걸, 서피스, 페이스, 퍼사드, 꽁초, 에이 시가렛벗, 내용물, 서브스턴스, 컨텐트, 뚜껑, 에이리드, 에이커버, 에이캡, 말리다, 투트라이, 묵다, 투바인드, 투타이, 배출, 디스차지, 이그저스트, 봉투, 안엠벨로프, 분리, 세퍼레이션, 비닐봉지, A 플라스틱 백, 수거, 컬렉션, 알루미늄, 아루미늄, 압축, 컴프레션, 플래트닝, 없애다, 투캣, 리드오브, 투 리무브, 요령, 에이넥, 에이웨이, 트리커리, 우유, 밀크, 유리, 글래스, 이물질, 안엘리언 서브스턴스, 제거, 리무블, 익스클루션, 종량제, 더 미터레이트 시스템, 짜다, 투 스퀴즈, 투 링, 캔, 에이캨, 팩, 에이팩, 에이카톤, 폐지, 웨이스트 페이퍼, 플라스틱, 플라스틱스, 헹구다, 투 워시아웃, 투 린스아웃, 고발, 에이리포트, 에큐제이션, 공해, 폴루션, 농약, 안인섹티사이드, 에이페스티사이드, 다이옥신, 다이옥신, 대기, 더 에우, 더 에트머스피어, 돌려주다, 투 리턴, 더럽히다, 투 메이크 언클린, 투 티파일, 투 소일, 매연, 수티 스모크, 이그저스트 가스, 묻다, 투 베리, 물질, 메토, 서브스턴스, 메티리얼, 비료, 에이 퍼틸라이저, 뿌리다, 투 스프링클, 투 스캐터, 투 스프레이, 산성, 어시더티, 생물, 에이 리빙띵, 에이 크리처, 안얼가니즘, 소각, 퍼닝업, 인시너레이션, 수질, 워터 퀄리티, 식물, 에이 플랜트, 플랜트 라이프, 썩다, 투 비컴 라튼, 투 디케이, 악취, 에이 베리, 레드스멜, 에이 스탠치, 유해, 한풀, 토양, 소일, 폐기물, 에이 디스포저블 아이템, 에이 유즐리스 아이템, 폐수, 웨이스트워터, 하천, 에이 리버, 에이 스트림, 미음, 리을 것, 어브리비에이티드 버브 엔딩 유즈드 인 라이팅, 경차, 에이 컴팩트카, 과다, 아닉시스, 에이 슈퍼라밴던스, 구체적, 콘크리트, 스페시픽, 권장, 아닉스 아테이션, 인컬레이지먼트, 기기, 머시너리 앤드 툴즈, 이퀴먼트, 냉방, 에어 컨디셔닝, 에어 쿨링, 보존, 프리저베이션, 컨저베이션, 보호, 프로텍션, 셸터, 케어, 선정, 셀렉션, 추징, 시장, 매이어, 실천, 프랙티스, 푸팅 썸띵 인 투 프랙티스, 에너지, 에너지, 온실가스, 그린하우스 가스, 이면지, 스크래치 페이퍼, 일상, 에브리데이 라이프, 데일리 라이프, 일화용품, 디스포저블 구즈, 자원, 리소시즈, 자제, 리프레이닝 프롬 투잉 썸띵, 셀프 컨트롤, 재활용, 리사이클링, 지나치다, 투고 투파, 투 비 투 머치, 친환경, 인바이러멘털리 프렌들리, 에코 프렌들리, 카풀, 카풀링, 캠페인, 에이 캠페인, 에이 드라이브, 홍보, 퍼블릭 릴레이션즈, 퍼블러시티, 다면, 컨젝티브 엔딩 포에 하이퍼세티칼 컨디션